আমরা অঠগড় যুব কমিটির সদস্য শ্রী সুমন তাঁতি। তারপরে আত্মার সদ্গতি কামনা দেখছেন। অমর রয়ে, হিউম্যান সাগর অমর রয়ে, হিউম্যান সাগর অমর রয়ে। জয় জগন্নাথ। নমস্কার, জয় জগন্নাথ। কোন পাইকি তুমি আজি স্মরণ সভা করছি, কোন পাইকি? আমরা সিঙ্গার শ্রী স্বর্গীয় ଏବେ ଯାଇଛନ୍ତି ହ୍ୟୁମାନ ସାଗର ସାର୍, ତାଙ୍କେ ଆମକୁ ଓଡ଼ିଆ ଗୀତରେ ଆମର ଭାରତବର୍ଷର ପ୍ରତ୍ୟେକ ଓଡ଼ିଆ ଜାତିଙ୍କର ହୃଦୟରେ ତାଙ୍କେ ସ୍ଥାନ କରି ପକାଇଛନ୍ତି ଗୀତର ମାଧ୍ୟମେ। ତ ସେଇ ଆମେ ବି ତ୍ରିପୁରା ରାଜ୍ୟରେ ଅଛୁ ଓଡ଼ିଶାଠୁ ଆସିକି, ତ ଆମେ ସେଇଠି ଆସିକି ବି ତାଙ୍କର ଗୀତ ଆମେ ଶୁଣୁଛୁ। ଛୋଟବେଳାଠୁ ତାଙ୍କ ଗୀତ ଆମେ ଶୁଣୁଛୁ, ତାଙ୍କ ଗୀତ ଶୁଣିକି ଆମେ ଅନୁପ୍ରାଣିତ। ତ ତାଙ୍କେ ଜନ୍ମଗ୍ରହଣ କରିଥିଲେ 25 ନଭେମ୍ବର 1990 ସନେ, ଆଉ ତାଙ୍କେ ପ୍ରୟାତ ହୋଇଛନ୍ତି 17 ନଭେମ୍ବର 2025ରେ ତାଙ୍କେ ପ୍ରୟାତ ହୋଇଛନ୍ତି ତାଙ୍କର ଶରୀର ଅସୁସ୍ଥତାର କାରଣେ। ତ ଆମେ ଏଇଟାରୁ ତାଙ୍କୁ ଶ୍ରଦ୍ଧା ଜଣାଉଛୁ, ତାଙ୍କର ଯାତେ ଆତ୍ମା ଶାନ୍ତି କାମନା ଚାହୁଁଛୁ। ଏଇଟାଇ ଆମର ସକଳ ଓଡ଼ିଆ ସମାଜ ତରଫଠୁ, ଆମର ଖୁଆଇ ଜିଲ୍ଲା ଓଡ଼ିଆ ସମାଜ ତରଫଠୁ ଆମେ ତାଙ୍କର ଶ୍ରଦ୍ଧାଞ୍ଜଳି ଜଣାଉଛୁ। ତମେ ପରିଚୟଟା ଟିକେ? ଆମେ ହେଲୁ ପଶ୍ଚିମା ଓଡ଼ିଆ ସମ୍ପ୍ରଦାୟ। ଏଇଟା কোন জায়গায় তুমি করছি? এই জায়গার নামটা? জায়গার নাম হলো সিপাহী হাওড়, আমতলি, ডিস্ট্রিক্ট? ডিস্ট্রিক্ট খোয়াই। নমস্কার, জয় জগন্নাথ। আজি যে সন্ধ্যাকালীন আমি এই আমতলি সিপাহী হাউর দণ্ডকালী সংলগ্ন মাটিরে আমি যে এটি না গোটে উড়িষ্যা রাজ্যের জনপ্রিয় লোকশিল্পী এবং সে প্রয়াত হয়েছেন গত 17 তারিখ। আমি শুনিকি অত্যন্ত দুঃখের সহিত আজি আমি শ্রদ্ধাঞ্জলি জনাউছু যে আমরা জনে পশ্চিমা সম্প্রদায়ের উড়িষ্যা রাজ্যের প্রয়াত হয়েছি, তাঁর প্রতি আমি গভীর শ্রদ্ধা জনাউছু। কারণ মৃত্যু মানুষকে থামায়, কিন্তু তার আদর্শ হেঁটে চলে বহুত দূর। এই মোতাবেকে সে জাতি ধর্ম নির্বিশেষে সে যেসা ধর্মের জাতি হোক যেসা হোক, কিন্তু আমরা উড়িষ্যা গান গাইকি উড়িষ্যা মানুষকে জাগ্রত বা তার সাথে অনেক গানের ইয়েতে অনেক উৎসাহিত হয়ে গিয়ে নাচ গানের আনন্দ সহিত আজ দুঃখের বিষয়ে শুনতে একত্রিত হয়ে গিয়ে আমরা অঠগড় যে খোয়াই জেলা কমিটির অছি, এটা আমরা যুব কমিটির উদ্যোগে আজ আয়োজন করেছি। আয়োজনের মূল উদ্দেশ্য এটাই, হেমন সাগর সে জনে সিঙ্গার লে তাকে আত্মার আমি সদ্গতি কামনা করছু। খোয়াই জেলা উড়িয়া সমাজ পক্ষঠু সে যেমতি স্বর্গ লাভ করবে এইটি কইকি মো কথা বলা শেষ করছি। সমস্তকে নমস্কার। উড়িয়া সমাজ জিন্দাবাদ। হেমন্ত সাগর অমর রহে। তোমার তোর পরিচয়টা কি? মোর পরিচয় পশ্চিমা সমাজ খোয়াই জেলার যুব কমিটি আমি পক্ষঠু। নাম? নাম নির্মল তাঁতি।